月下獨酌其一。李白。花間一壺酒，獨酌無相親。舉杯邀明月，對影成三人。月既不解飲，影徒隨我身。暫伴月將影，行樂須及春。我歌月徘徊，我舞影零亂。醒時同交歡，醉後各分散。永結無情遊，相期莫雲漢。月下獨酌其一係李白喺長安供奉翰林期間所作。當時李白雖然已經名滿天下，卻因政治抱負難以施展，深感孤寂。呢首詩正係詩人於失意中尋求超脫嘅心靈寫照。詩嘅開篇就描繪出花間一壺酒，獨酌無相親嘅孤獨場景。但李白終究係李白，佢隨即舉杯邀明月，對影成三人，將原本凄清嘅獨飲，升華為一場與天地共歡嘅盛宴。詩人透過豐富嘅想象，將無情嘅明月與影子化為有情嘅伴侶，瞬間打破咗現實嘅孤寂。詩歌最精彩處在於詩人情感嘅起伏轉折。月既不解飲，影徒隨我身，係短暫嘅清醒，但李白旋即掙脫呢份淡淡嘅哀愁，進入暫伴月將影，行樂須及春嘅主動行樂，最終達到永結無情遊，相期莫雲漢嘅精神遨遊。呢種將宇宙萬物以人化，並與之為友嘅想象，正係李白浪漫主義風格嘅極致體現。呢首詩表面寫孤獨，實則寫超越。佢唔係哀嘆寂寞，而係展現詩人如何憑藉驚人嘅想象力與豪放嘅性格，將個人嘅孤寂轉化為與天地精神嘅對話，喺看似孤獨嘅境遇中，完成咗一場靈魂嘅狂歡。正正就係李白卓爾不群嘅人格魅力所在。以下係全詩逐句意思解釋。花間一壺酒，獨酌無相親。意思係喺百花叢中，詩人擺上一壺美酒，獨自一人自斟自飲，身邊冇一個親近嘅知己。呢兩句營造咗優美而孤獨嘅場景，以花間美景反襯獨酌嘅寂寞，為下文邀月共飲埋下伏筆。舉杯邀明月，對影成三人。意思係詩人舉起酒杯邀請明月共飲，加上月光下嘅影子，就組成咗三個人。呢兩句係全詩最富想象力嘅神來之筆。詩人將無情嘅明月與影子視為同伴，瞬間打破咗孤獨，體現咗李白式嘅浪漫與豪情。月既不解飲，影徒隨我身。意思係明月既不懂得飲酒之樂，影子亦都只係徒然跟隨詩人嘅身體。詩人從幻覺中短暫清醒，察覺到月與影終究無法真正陪伴自己，透出一絲清醒後嘅無奈。暫伴月將影，行樂須及春。意思係暫且以明月與影子為伴，趁呢個美好春光，及時行樂吧。詩人並未沉溺於哀愁，反而主動選擇擁抱當下。呢種暫伴體現咗佢豁達超脫嘅人生態度。我歌月徘徊，我舞影零亂。意思係詩人放聲高歌，明月仿佛喺佢身邊徘徊聆聽，詩人翩翩起舞，影子亦隨之搖曳凌亂。詩人進入忘我嘅境界。喺佢嘅想象中，月與影都有咗生命，一同歌舞歡騰，孤獨嘅場面變得熱鬧起嚟。醒時同交歡，醉後各分散。意思清醒之時，佢哋一同歡樂；沉醉之後，就各自分散離去。呢兩句揭示咗呢場狂歡嘅短暫與虛幻，呢種聚散無常，暗合咗人生嘅某種無奈，但亦都展現咗詩人對相聚時刻嘅珍惜。永結無情遊，
相期莫雲漢。意思係但願我哋能夠永結為忘情嘅好友，相約喺遙遠嘅天上銀河再次重逢。詩人從眼前嘅歡聚，進一步升華到對永恆嘅期盼。無情即係忘情，指超脫世俗之情。莫雲漢代表高遠純正嘅理想境界，係詩人對精神自由嘅終極嚮往。總結呢首詩通過詩人與月同埋影嘅互動，經歷咗孤獨、想象、清醒、超脫嘅心路歷程。表面寫獨飲嘅寂寞，實質展現咗李白如何以驚人嘅想象力，喺孤獨中完成咗一場靈魂嘅狂歡，最終達到與天地精神共遊嘅境界。